เฮ็ดจั่งใดเด้อพี่น้อง ปลูกหลายโพด มันสิกินก็บ่เบิด นี่ ผลผลิตเริ่มออกแล้ว พุ้น สิกินเบิดบ่นี่ เต็มก็คือเลยครับพุ้น สุกเบิดแล้ว พุ้นนะ เต็มเลยครับ ลูกนี่สุกแล้วพี่น้อง เหลืองแล้วครับ ผลผลิตเริ่มออก นี่ อีกประมาณอาทิตย์หนึ่งก็บ่ถึงก็สิได้กินแล้วครับ เฮ็ดจั่งใดเด้อพี่น้อง ปลูกหลายโพด มันสิกินก็บ่เบิด นี่ ผลผลิตเริ่มออกแล้ว พุ้น สิกินเบิดบ่นี่ เต็มก็คือเลยครับพุ้น สุกเบิดแล้ว พุ้นนะ เต็มเลยครับ ลูกนี่สุกแล้วพี่น้อง เหลืองแล้วครับ ผลผลิตเริ่มออก นี่ อีกประมาณอาทิตย์หนึ่งก็บ่ถึงก็สิได้กินแล้วครับ